بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިފަހުން އަޅުގަނޑުމެން ވާހަކަދައްކާފާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރެއިން އަލްއައްވަލް މި އިސްމުފުޅާ ބެހޭ. އެއީ ފެށުމެއް ނެތި އިސްވެވޮޑިގެންވާ އިލާހުކަމަކަށް. އަދި އިލާހުއީ ނިމުމެއް ނެތި ފަސްވެވޮޑިގެންވާ އިލާހުކަމަކަށް. އަދި މި އިސްމުފުޅު ދަށުން އަޅުގަނޑުމެން ވާހަކަދައްކާފާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ހުރިހާ ތަކެއްޗެއްގެ ޚާލިޤުވަންތަ ފަރާތްކަމަށް ދަލީލު ކުރާ ޝަރުޢީ ބައެއް ހެކިތަކާއި އަދި ބުއްދީގެ ބައެއް ދަލީލުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާފާނެ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިސްމުފުޅު ޝަރަޙަ ކުރައްވާފަވަނީ ކަލޭގެފާނު އަޅުގަނޑުމެން ކުރީގަސް އެ ވާހަކަ ފާހަގަކޮށްފާނެ. އެއީ، أنت الأول فليس قبلك شيء. އިބަ އިލާހުއީ ފެށުމެއް ނެތި އިސްވެވޮޑިގެންވާ އިލާހެއް. فليس قبلك شيء، އިބަ އިލާހުގެ ކުރިއެއް އަދި އެއްވެސް ފަރާތެއް ނުވޭ. ކަލާނގެ ފެށުމެއް ނުވާ ފަރާތް، އެ އިލާހުގެ ކުރިއެއް އަދި ކުރީގެ އެއްވެސް ފަރާތެއް ވެސް ނުވޭ. وأنت الآخر، އަދި އިބަ އިލާހުއީ ނިމުމެއް ނެތި ފަސްވެވޮޑިގެންވާ އިލާހެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިސްމުފުޅަށް ވެސް ދަލީލު ބަޔާން ކުރައްވާފަ. كل شيء هالك إلا وجهه. ހުރިހާ ތަކެއްޗެއް ހަލާކުވެ ފަނާވެގެން ދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅު ފިޔަވާ. كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام. ބިމުގައިވާ ހުރިހާ ތަކެއްޗެއް ފަނާވެގެން ދާނެ ތަކެތި. އެއަށްފަހުގަ ފަނާވުމެއް ނެތި ދިރިދެމިވޮޑިގެން ވަނީ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޒާތުފުޅެއް ޤުރްއާނުގަ ﷲ އަންގަވާފަ. އަދި މިއަދު އަޅުގަނޑުމެން، މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ އިތުރު ދެ އިސްމުފުޅަކާ ބެހޭގޮތުން ﷲ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެން ކުރީގަ ވެސް އިސްވެދިޔަ ފިލާވަޅުތަކުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވަންތަކަމާއި، ކުޅަދުންވަންތަކަމާއި، ގަދަ ކީރިތިވަންތަކަން، އިލާހުގެ އެއްކައުވަންތަކަން ބަޔާން ކުރުމަށްޓަކާ، މި ކާއިނާތުގެ ބޮޑުކަމާއި، ކާއިނާތު ހިނގަމުންދާ ފުރިހަމަކަމުގެ ވާހަކަ ވާނީ ދައްކާފަ. މި ޒަމާނުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ސައިންޓިސްޓުން ކަންކަން ހޯދާ ދިރާސާ ކުރައްވާ ބޭފުޅުން މި ކާއިނާތުގެ ތަނަވަސްކަމާއި ފުޅާކަމުގެ ވާހަކަ އެބޭފުޅުން ދައްކަވަނީ އަޅުގަނޑުމެން އާންމުކޮށް ހިސާބު ޖަހާ އުޅޭ މިންތަކަކުން ނޫން. އެބޭފުޅުން އޭގެ ވާހަކަ ދައްކަނީ އަލި އަހަރު. އަލި ދަތުރުކުރާ ސްޕީޑުގެ އަހަރުން އެބޭފުޅުން ބަޔާން ކުރާފަ. އެއީވެސް އަންދާސީ ހިސާބު. އެބޭފުޅުންނަށް އަންދާޒާ ކުރެވޭ. އެއީ އެތައް މިލިއަން އަލި އަހަރެއްގެ ވާހަކަ މި ދައްކަނީ. އެތައް މިލިއަން އަލި އަހަރެއްގެ ވާހަކަ އެބޭފުޅުން އެ ދައްކަވަނީ. އަޅުގަނޑުމެން އެނގި ކަށަވަރުވާ އެއްޗަކީ، އެއިން އެއްވެސް ޢިލްމީ ހަގީގަތެއް، އެއިން އެއްވެސް ނަޒަރިއްޔާއެއް، އަޅުގަނޑުމެން ޢިލްމީ ހަގީގަތެއް ދެންނެވުމުގެ ކުރީގައި ނަޒަރިއްޔާތަކެއް، އެއިން އެއްވެސް ނަޒަރިއްޔާއެއް ނުފޯރާ ފުރަތަމަ އުޑާ ހަމަޔަށް ވެސް. އެއީ އުޑު ﷲ ހަތް އުޑު އުފައްދާފައި. އެއީ އުޑަކީ ތަޅުލެވިފަ ހުންނަ އެއްޗެއް، އުޑަކީ ދޮރުލެވިފަ ހުންނަ އެއްޗެއް. އުޑުން މީހަކަށް ކަޑަތުކޮށް އަރާގަނެގެން ނުވެ ދެވޭނެ ﷲގެ އިޒްނަފުޅާއެކު ނޫނީ. އެހެންވީމާ މި ދެއްކޭ ހުރިހާ ވާހަކަ، އެތައް މިލިއަން އަލި އަހަރެއްގެ ވާހަކަ އެއީ ފުރަތަމަ އުޑުގެ މާ ދަށުގަ ދެކެވޭ ވާހަކަތަކެއް. ﷲ ހަތް އުޑު އުފައްދާފައި، އެ ދެ އުޑުގެ ދޭތެރެ އިލާހު ތަނަވަސް ކުރައްވާފަ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭ އޭގެ މިންވަރު. އެކަމަކު އެނގޭ ކަމަކީ، މި ވާހަކަ ދައްކާ ފަރާތްތަކަށް ވެސް މި ކައުނުގެ ބިއްގަނޑަކާ ހަމަޔަށް، ނިމުމަކާ ހަމަޔަކަށް އެމީހުންނަކަށް ދެވިފައެއް ނެތި. ދެން ކޮބާތޯ އަދި ނުފެންނަ ހިސާބު، ނޭނގޭ ހިސާބު؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މިސާލު ޖައްސަވާ ބަޔާންކޮށްދެއްވާފަވަނީ، ޙަދީޘް ކުރައްވާފަވަނީ، ما السماوات السبع في في الكرسي إلا كحلقة ملقاة بأرض فلاة، وفضل العرشي على الكرسي كفضل تلك الفلاة على تلك الحلقة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވަންތަކަމާއި ހައިބަވަންތަކަން ބަޔާންކޮށްދެއްވުމަށްޓަކާ އެ އިލާހުގެ ކާއިނާތުގެ މިސާލު ޖައްސަވަނީ. ޙަދީޘް ކުރަނީ، ما السماوات السبع في الكرسي. ކުރުސިއްޔުގަ، ކުރުސިއްޔަކީ ގޮނޑި އަރަބިބަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރުސިއްޔެއް އުފައްދަވާފަވަނީ. ކީރިތި ޤުރްއާނުގަ ކުރުސީގެ ވާހަކަ ބަޔާން ކުރާ، وسع كرسيه السماوات والأرض، އެކަލާނގެ ކުރުސީ އުޑުތަކާއި ބިން ތަނަވަސްވެގެންވޭ. އޭގެ މާނައަކީ އެ ކުރުސިއަކީ، އެ ކުރުސީގަ އުޑުތަކާ ބިން ބެހެއްޓިޔަސް އެއަށްވުރެ މާ ތަނަވަސްވެގެންވާ އެއްޗެއް ކުރުސިއަކީ. އުޑުތަކާއި ބިން. އަޅުގަނޑުމެން މިކިޔާ ސައިންޓިސްޓުން އެ ވިދާޅުވާ އެތައް މިލިއަން އަލި އަހަރެއް އެބޭފުޅުންގެ އަންދާސީ ހިސާބުން ދައްކާ ފުރަތަމަ އުޑާ ހަމަޔަށް ނުފޯރާ. އަދި އޭގެ ފަހަތުގަ ވަނީ ކިހާވަރެއްކަމެއް ނޭނގެ. ފުރަތަމަ އުޑާ ހަމަޔަށްވެސް ހަތް އުޑު ﷲ އުފައްދަވާފަވަނީ ދޭތެރެ ތަނަވަސް ކުރައްވާފަ. ޙަދީޘް ކުރައްވަނީ، ما السماوات السبع، ހަތް އުޑާއި ބިން ކުރުސީގަ، އޭގެ މިސާލު ތަނަވަސްކަމުގެ މިސާލު ބަޔާންކުރަނީ. ކުރުސީގެ ތަނަވަސްކަން އެ އުޑުތަކުގެ މައްޗަށް ހުރި މިސާލު ބަޔާންކުރާފަ. ދުނިޔޭގެ މި އަޅުގަނޑުމެން މި ދައްކާ މަޑިކިލަނބުތަކާއި، މިލްކީވޭތަކާއި، ގުރަހަތަކާއި، މި ހުރިހާ އެއްޗަކީ މި އެތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގާތުގަ އުޅޭ އެއްޗެއް. އަޅުގަނޑުމެން މިއުޅޭ ސޯލާ ސިސްޓަމް މި ނިޒާމަކީ ވެސް އެތައް މިލިއަން ނިޒާމެއްގެ ތެރެއިން އެއް ނިޒާމް، އޭގެ ތެރެއިން ވަރަށް ކުޑަކުޑަ ޕްލެނެޓެއްގަ އަޅުގަނޑުމެން މިއުޅޭ ބިމުގަ. އެއީ ވަރަށް ކުޑަ އެއްޗެއް. ކާއިނާތަށް އަޅުގަނޑުމެންގެ މި ނިޒާމަށް ބެލިޔަސް ވަރަށް ކުޑަ އެއްޗެއް. މުޅި ކާއިނާތަށް ބަލާފައިވެސް އެއްޗެއް ނޫން އެއީ. އެހެންވީމާ، މިތާނގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސާލު ޖައްސަވަނީ ހަތް އުޑު. ބިމާއި ހަތް އުޑުގެ ވާހަކަ މިސާލު ޖައްސަވަނީ. ކުރުސީ އެ މިސާލަކީ، إلا كحلقة ملقاة بأرض فلاة، ސަހަރާއެއްގެ ތެރޭގަ، ބޮޑު ސަހަރާއެއްގެ ތެރޭގަ އޮންނަ ދީނާރު ފޮއްޗެއް، ކުޑަކުޑަ ރުފިޔާ ފޮއްޗެއްގެ މިސާލޭ، ހަތް އުޑުގެ މިސާލަކީ، ބިމުގެ މިސާލަކީ ކުރުސީގަ. އޭގެ މާނައަކީ، އެ ކުރުސީ ތަނަވަސްވެގެން ވާތީ ފެންނާނެ. وفضل العرشي على الكرسي. އެއަށްފަހުގަ ދެން ބަޔާން ކުރައްވާފަވަނީ، وفضل العرشي على الكرسي. ކުރުސީގެ މައްޗަށް ޢަރުޝީގެ ތަނަވަސްކަން ހުރި މިސާލަކީ ވެސް. އަޅުގަނޑުމެން އެނގިއްޖެ، ސަހަރާގެ ތެރޭގަ އެއްލާފަ އޮންނަ ކުޑަކުޑަ ބޮޅެއްގެ ކުޑަކުޑަ ދީނާރު ފޮއްޗެއްގެ އެއްވެސް ހައިސިއްޔަތެއް ނޯންނާނެ. އެއީ ހަތް އުޑާ ބިމުގެ މިސާލު ކުރުސީ. އަދި ޢަރުޝީގެ ތަނަވަސްކަމާއި މަތިވެރިކަމާ ހައިބަވަންތަކަމުގެ މިސާލަކީ ކުރުސީގެ މައްޗަށް ހަމަ އެ ސަހަރާ އެ ދީނާރު ފޮތީގެ މައްޗަށް ތަނަވަސްވެގެންވާ ފަދައިން ޢަރުޝި ކުރުސީގެ މައްޗަށް ތަނަވަސްވެގެންވޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރާފަ. އަޅުގަނޑުމެން މި ތަޞައްވުރު ނުކުރޭ. އަޅުގަނޑުމެންގެ ވިސްނުމަކުން ޚިޔާލަކު. އެއީ އަޅުގަނޑުމެން މި ކުޑަކުޑަ ބިމުގަވެސް މީހަކު ދަތުރުކޮށް އެތައް ސަތޭކަ ކިލޯމީޓަރަކަށް ދަތުރު ކުރޭ ބިމު ތެރޭގަވެސް. މި ބިމުގެ ތެރޭގަ އަޅުގަނޑުމެން ނުފެންނަ ކިތަންމެ އެއްޗެއް، ނުހޯދޭ ކިތަންމެ އެއްޗެއް، ވަރަށް ބޮޑު ތަނެއް ބިމަކީ އަޅުގަނޑުމެން އިންސާނުން ނިސްބަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދޫފުޅުން އެ މިސާލު ޖައްސަވާ ބަޔާން ކުރައްވަނީ، އެކަލޭގެފާނަށް އަންގަވާފައިވާ ޣައިބުގެ ޢިލްމު މީ ﷲ ގެ ނަބިއްޔަކަށް ވާތީ އަންގަވާފައިވާ، ކާއިނާތުގެ ރައްބުގެ ޙަޟްރަތުން ފޮނުއްވިފައިވާ ޢިލްމު އެއީ ކާއިނާތާ ބެހޭ މަޢުލޫމާތެއް ދެއްވަނީ. ތަނަވަސްކަމުގެ މަޢުލޫމާތު. މީ އަންދާސީ އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް މި ގާތްކޮށްދިނުމަށްޓަކާ ބަޔާން ކުރާ މައްސަލަ. އެހެންނޫނިއްޔާ އެއްވުރެސް ތަނަވަސްވެ މަތިވެރިވެގެންވާ ތަނެއް މި ކާއިނާތަކީވެސް ޢަރުޝަކީވެސް ކުރުސީއަކީވެސް. އަޅުގަނޑުމެން މި މިސާލަށް ނަޒަރު ހިންގާ ވިސްނާލުމަށްފަހުގަ، ދެން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން ބޭނުން. އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފަވާ، އަދި ޤުރްއާނުގަވެސް ﷲ އަންގަވާފަ، هو الأول والآخر والظاهر والباطن. الظاهر والباطن. ދެ އިސްމުފުޅާ ބެހޭގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކާ. އައްޡާހިރު އެއީ ހުރިހާ ތަކެއްޗަކާއި، ތަނަކާއި، ހުރިހާ ފަރާތްތަކެއްގެ މައްޗަށް އެ އިލާހު މަތިވެރިވެވޮޑިގެންވާ، އަދި ހުރިހާ ކާއިނާތުގަ ހުރިހާ ތަކެއްޗެއްގެ އެންމެ މަތީގަވާ ފަރާތް. އައްޡާހިރު، އައްޡާހިރު މާނައަކީ ފާޅުވުން. އައްޡާހިރު އެއީ މަތިވެރިކަމުގަވެސް ފާޅުވެވޮޑިގެންވާ، އަދި ވޮޑިގެންވުމުގަވެސް ހުރިހާ ތަކެއްޗެއްގެ މަތީގަ ވޮޑިގެންވާ، އަދި އިލާހެއްގެ އަމުރުފުޅާއި ބާރާއި ނުފޫޒު ތަންފީޒު ކުރުމުގައި ވެސް ހުރިހާ އަމުރެއްގެ މައްޗަށް އެ އިލާހެއްގެ އަމުރުފުޅު މަތިވެރިވޮޑިގެންވާ، ފާޅުވޮޑިގެންވާ އައްޡާހިރު. އައްޡާހިރުގެ މާނަޔަކީ ފާޅުވެވޮޑިގަތުން. ހެކިތަކާއި ބުރުހާނާއި ޙުއްޖަތާއި ޤަރީނާއިން ފާޅުވެވޮޑިގެންވާ އިލާހު. ބަލާލި ކޮންމެ ދިމާލަކުން އެ އިލާހު ވޮޑިގެންވާކަމުގެ ހެކިތައް ވަނީ ފާޅުވެފަ. ބަލާލި ކޮންމެ ދިމާލަކުން މި ކާއިނާތުގަ ހިނގާ ހަމައެކަނި ބާރަކީ އެ ރައްބުގެ މަތިވެރި ބާރުކަން ފާޅުވެފާ ފަރާތް. ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް މަތިވެރިވޮޑިގެންވާ އިލާހު. އައްޡާހިރު. އައްޡާހިރު އެއީ މި އިސްމުފުޅުގެ މުރާދު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގެ މައްޗަށް އެ އިލާހުގެ ބާރާއި، އެ އިލާހުގެ މަތިވެރިކަން، އަދި ހުރިހާ ތަކެއްޗެއްގެ މަތީގާ ވޮޑިގެން ވުމުގެ ސިފަފުޅު މި ސިފަފުޅުން ދޭހަކޮށްދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ސިފަފުޅު ތަފްސީރު ކުރާފަ ޙަދީޘް ކުރޭ، أنت الأول فليس قبلك شيء، އިބަ އިލާހުއޭ ފެށުމެއް ނެތް އިސްވެވޮޑިގެންވާ އިލާހު. އިބަ އިލާހުގެ ކުރީގަ އެއްވެސް އެއްޗެއް ނުވޭ. އިބަ އިލާހުގެ ކުރިއެއް ނުވޭ. وأنت الآخر فليس بعدك شيء، އިބަ އިލާހުއޭ ނިމުމެއް ނެތި ފަސްވެވޮޑިގެންވާ އިލާހު. އިބަ އިލާހު ފަހުގަ އެއްވެސް އެއްޗެއް ނުވޭ. އެ އިލާހު ފަހެއް އަދި ފަހުގަ އެއްވެސް އެއްޗެއް ނުވޭ. وأنت الظاهر، އިބަ އިލާހުއީ ފާޅުވެވޮޑިގެންވާ، ހެކިތަކުން ފާޅުވެވޮޑިގެންވާ، މަތީގަ ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް ވޮޑިގެންވާ، އެ ފަރާތް ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް އިބަ އިލާހުގެ ބާރުވެރިކަން ފާޅުވެގެންވާ، فليس فوقك شيء، އިބަ އިލާހުގެ މަތީގަ ވުޖޫދުވުމުގަވެސް، ބާރުގަވެސް އެ ފަރާތުގެ މައްޗަށް އެއްވެސް ބާރެއް، އެހެން އެއްވެސް ފަރާތެއްގެ ބާރެއް ނުވާ ފަރާތް އެއީ އައްޡާހިރު. فأنت الظاهر فليس فوقك شيء. އިބަ އިލާހީ ظާހިރުވަންތަ މާނަޔަކީ މަތިވެރިވޮޑިގެންވާ އަދި މަތީގަވާ ފަރާތެއް. އިބަ އިލާހުގެ މަތީގަ، އިބަ އިލާހުގެ މައްޗަށް އެއްވެސް ފަރާތެއް ނުވޭ މާނަޔަކީ. އެ އިލާހު ނިންމާފި ނިންމެވުމެއް ބަދަލު ކުރެވޭނެ ފަރާތެއް ނުވޭ. އެ އިލާހުގެ ކުޅަދުންވަންތަކަން، އެ އިލާހުގެ ތަދްބީރު ކުރެއްވުން، އެ އިލާހުގެ ބެލެހެއްޓުން މުޅި ކާއިނާތުގަ ހިނގަމުން މިދަނީ. އެއީ ކޮންމެ ދިމާލަކަށް އަޅުގަނޑު ބަލާލިޔަސް، އެ އިލާހުގެ މަތިވެރިކަމާއި، ކުޅަދުންވަންތަކަމާއި، ޙިކްމަތްވަންތަކަމާއި، ތަދްބީރު އަޅުގަނޑުމެންނަށް ފެނި ފާޅުވެގެންވާ މަތިވެރިވަންތަ އިލާހު އެއީ އައްޡާހިރު. އިބްނު ޖަރީރު ޠަބަރީ ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، وقوله الظاهر، މިތާނގަ އައްޡާހިރުގެ މުރާދަކީ، وهو الظاهر على كل شيء دونه، އެ އިލާހުއީ ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް ފާޅުވެވޮޑިގެންވާ، މަތިވެރިވޮޑިގެންވާ އިލާހެއް. وهو العالي فوق كل شيء، އެ އިލާހުއީ ހުރިހާ ތަކެއްޗެއްގެ މަތީގަވާ ފަރާތް. فلا شيء أعلى منه، އެ އިލާހަށްވުރެ މަތީގަ އެއްވެސް ފަރާތެއް ނުވޭ. އެއްވެސް ފަރާތެއް އެ އިލާހުގެ މަތީގަ ނުވޭ. بل هو سبحانه فوق كل شيء، فمن جحد فوقيته سبحانه فقد جحد لوازم اسمه الظاهر. އަދި ކީއްތަ އިލާހު ވަނީ ހުރިހާ ފަރާތްތަކެއްގެ މަތީގަ. ވުޖޫދުވުމުގަވެސް ހުރިހާ ފަރާތްތަކެއްގެ މަތީގަ. އަމުރު ހިންގެވުމުގަވެސް ހުރިހާ ފަރާތެއްގެ މައްޗަށް އިލާހުގެ އަމުރުފުޅު ހިނގާ. ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތީގަ ވޮޑިގެން ވުމުގެ ސިފަފުޅަށް އިންކާރު ކުރާ މީހާ، މިތާނގަ ﷲ ބަޔާން ކުރާފައިވާ އައްޡާހިރު މި އިސްމުފުޅުގެ ދަލާލަތަށް އިންކާރު ކޮށްފި. އެމަ ޤުރްއާނުގަ ﷲ ވިދާޅުވަނީ، الرحمن على العرش استوى. ރަޙްމާނުވަންތަ އިލާހު ވަނީ ޢަރުޝީގެ މަތީގަ އިސްތިވާ ވަނީ. އެއީ މަތީގަ ފަރާތް. އެހެންވެގެން އަޅުގަނޑުމެންގެ ދުޢާ ކުރާއިރު އަޅުގަނޑުމެންގެ އަތްތައް މައްޗަށް އުފުލެނީ. އަޅުގަނޑުމެންގެ އަތްތައް މައްޗަށް މި އުފުލެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތީގަ ވޮޑިގެންވާތީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންހެން އަޅެއްގެ އީމާންކަން އިމްތިޙާނު ކުރެވުމަށްޓަކާ، އެއީ އަޅަކު މިނިވަން ކުރުމުގަ ބައެއް ކައްފާރާތަކުގަ އަންހެން އަޅަކު މިނިވަން ކުރުމަށް ބައެއް ކައްފާރާތަކުގަ މޫމިން އަޅުން މިނިވަން ކުރުން ޝަރުޠު ކުރެވިފަ. އެންމެ މީހަކު މިނިވަން ކުރާއިރުގަ ކައްފާރާގެ ގޮތުން މިނިވަން ކުރާ މީހަކު އެއީ މޫމިނެއްތޯ އިމްތިޙާނު ކުރެވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންހެން ބޭކަނބަލަކާ ސުވާލު ކުރެއްވި، أين الله؟ ﷲ ކޮބާހެއްޔޭ؟ އޭނަ ދަންނަވަނީ، في السماء، ﷲ ވަނީ އުޑުގައޭ، އޭގެ މާނައަކީ މަތީގައޭ. ބައެއް ރިވާޔަތުގަ فأشارت إلى السماء، އުޑަށް އިޝާރާތް ކުރެއްވި، މައްޗަށް އިޝާރާތް ކުރެއްވި. ދެން ޙަދީޘް ކުރެއްވި، من أنا، ތިމަން މީ ކާކު ހެއްޔޭ؟ ތިމަން ކަލޭގެފާނަކީ ކާކު ހެއްޔޭ؟ އެކަމަނާ ދަންނަވަނީ، قالت أنت رسول الله. މިއީ ﷲގެ ރަސޫލާ. ދެން ޙަދީޘް ކުރެއްވި، أعتقها فإنها مؤمنة. އެ އަންހެން މީހާ، އެ އަޅު އަންހެނާ މިނިވަން ކުރާށޭ، އޭނައަކީ މުއުމިނެކޭ. އެހެން ﷲ ވަނީ ޤުރުއާނުގަ ބަޔާންކުރާ އެކަން ޒާތުފުޅާ ބެހޭ، الرحمن على العرش استوى. ރަޙްމާނުވަންތަ އިލާހު ވަނީ ޢަރުޝީގެ މަތީގަ ވޮޑިގެން. އެއަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވީ އެހެން އިސްމުފުޅެއް ހަމަ މިއާ ގުޅުންހުރި، أنت الظاهر فليس فوقك شيء وأنت الباطن فليس دونك شيء. އިބަ އިލާހުއީ ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް ފާޅުވެވޮޑިގެންވާ، ހުރިހާ ތަކެއްޗެއްގެ މަތީގާވާ ފަރާތެއް، އަދި ޚަލްޤުތަކުންގެ ކިބައިން ފޭވެގެންވާ ފަރާތެއް. އެހެންނަމަވެސް، فأنت الباطن فليس دونك شيء. އިބަ އިލާހުއީ ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް ބާރު ހިންގެވުމާއި، ހުރިހާ ތަކެއްޗެއްގެ ޙާލަތު ދެނެވޮޑިގަތުމުގަ، ހުރިހާ ތަކެއްޗަކާ އެކުގާ ވޮޑިގެންވާ ފަރާތެއް. އޭގެ މާނައަކީ އިލާހުގެ ޢިލްމު، فليس دونك شيء. އިބަ އިލާހުގެ ޢިލްމުފުޅު ނުފޯރާ، އިބަ އިލާހުގެ ޤުދްރަތްތެރިކަން ނުފޯރާ، އިބަ އިލާހުގެ ބާރު ނުފޯރާ ހަމަ އެއްވެސް ތަނެއް، އެއްވެސް ކާއިނާތުގެ އެއްވެސް ހިސާބެއްގަ ނުވާނެ. ދުރުގާ ވޮޑިގެން ވިޔަސް، ޒާތުފުޅުން މަތީގާ ވޮޑިގެން ވިޔަސް، ޢިލްމުފުޅާއި ޤުދްރަތްތެރިކަމުގަ ހަމަ ކޮންމެ ތާކު، ކޮންމެ ޙާލަތެއްގަވެސް ވޮޑިގެންވާ ފަރާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. أنت الظاهر فليس فوقك شيء. އިބަ އިލާހުއީ ފާޅު ވޮޑިގެންވާ، މަތީގާ ވޮޑިގެންވާ، އިބަ އިލާހުގެ މަތީގާ އެހެން ފަރާތެއް ނުވާ ފަރާތެއް. އަދި އިބަ އިލާހުއީ ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް އިބަ އިލާހު ޤުދްރަތްތެރިކަމާއި ބާރު، އިބަ އިލާހުގެ ޢިލްމުފުޅު ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް ހިނގާ، ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ، ހުރިހާ މަޚްލޫޤުންނާ އެކުގަ ވޮޑިގެންވާ ފަރާތެއް. އެއީ މި އިސްމުފުޅުގެ މުރާދު. ޢަބްދުއްރަޙްމާނު އައްސަޢދީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، والظاهر يدل على عظمة صفاته واضمحلال كل شيء عند عظمته من ذوات وصفات ويدل على علوه. ވިދާޅުވަނީ، އައްޡާހިރު މި އިސްމުފުޅުން ދަލީލު ކުރަނީ އެ ފަރާތެއްގެ ކުރިމަތީގަ ހުރިހާ އެއްޗެއް ފަނޑުވެގެންދާ ފަރާތެއް. މާނައަކީ އެ އިލާހު ފާޅު ވޮޑިގަތުމުގަ، އެ އިލާހުގެ ކުޅަދުންވަންތަކަމާއި، ޙިކްމަތްވަންތަކަމާއި، ތަދްބީރު ކުރެއްވުމުގެ ކުރިމަތީގަ ހުރިހާ އެއްޗެއް ނެތި ފަނާވެގެންދާ، ހުރިހާ އެއްވެސް އެއްޗެއްގެ އަސަރެއް އެ ކުރިމަތީގަ ނުފެންނަ ވަރަށް އެ އިލާހުގެ ޤުދްރަތްތެރިކަމާއި މަތިވެރިކަން ފާޅުވޮޑިގެންވާ ފަރާތެއް. އެހެން ފަރާތެއްގެ ބާރެއް މިނެއް ނުކުރެވޭ އެ އިލާހުގެ ނިންމުމަކާ ދެކޮޅަކަށް. އެހެން ފަރާތުގެ ފާޅުވުމެއް އެ އިލާހާ ދެކޮޅަކަށް ނޯންނާނެ. އެހެންވީމަ ހުރިހާ ކަމެއްގަވެސް ހަމައެކަނި އެ އިލާހުގެ ޒާތުފުޅު ފާހަގަކުރެވޭ މަތިވެރި ވޮޑިގެންވާ ފަރާތެއް. އެ ފަރާތަކީ އެއާ ޚިލާފު އެއްޗެއް، އެ އިލާހުގެ އަމުރުފުޅަކާ ޚިލާފު ހުރިހާ ކަމެއް އެއީ އެ ކުރިމަތީގަ ނެތް އެއްޗެއް. އެއީ އެއްޗެއްކަމުގަވިޔަސް އަދި އެހެން ފަރާތެއްގެ ސިފައެއްކަމުގަވިޔަސް، ويدل على علوه، މި ސިފަ ދޭހަކޮށްދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތީގަވާ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަތީގަ ވޮޑިގެންވުމުގެ ސިފަ ބަޔާން ކުރާފަ. ﷲ ވަޙީކުރެ، ولله يسجد ما في السماوات ومن في الأرض. އަދި ﷲ އަށް އުޑުތަކާ ބިމުގަ ވާހާ ތަކެއްޗެއް ސަޖިދަ ކުރޭ. ހުރިހާ ތަކެއްޗެއް އެ އިލާހަށް ސަޖިދަ ކުރޭ. وما من دابة والملائكة وهم لا يستكبرون. އެއީ އިންސާނުން ކަމުގަވިޔަސް، މަލާއިކަތުން ކަމުގަވިޔަސް، އަދި ދާއްބާއެއް ކަމުގަވިޔަސް، އޭގެ މާނައަކީ ޖަނަވާރެއް ކަމުގަވިޔަސް، ބިމުގަ ހިނގާ ބިނގާ އުޅޭ ކޮންމެ ބާވަތެއްގެ ސުއިއްޕެއް ކަމުގަވިޔަސް، ހަމަ ކޮންމެ އެއްޗެއް ކަމުގަވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސަޖިދަ ކުރޭ. މަލާއިކަތުން ސަޖިދަ ކުރޭ، وهم لا يستكبرون، އެބައިމީހުން ބޮޑާވެ ނުގަނޭ. އޭގެ މާނައަކީ ﷲ އަށް ކިޔަމަންތެރިކަމާއެކު އަބަދާ އަބަދު އެބައިމީހުން ވަނީ ސަޖިދައިގަ. يخافون ربهم من فوقهم، އަދި އެބައިމީހުންގެ މަތީގަވާ އެބައިމީހުންގެ ވެރިރަސްކަލާނގެ އެބައިމީހުން ބިރުވެތިވޭ. މަލާއިކަތުންގެ މަތީގަވާ. މި މަތީގަވުމުގެ ސިފަ ޤުރްއާނުގަ ބަޔާން ކުރާ. ويفعلون ما يؤمرون، އަދި އެބައިމީހުންނަށް އަމުރު ކުރެވޭ އެންމެހާ ކަމެއް އެބައިމީހުން ތަންފީޒު ކުރޭ. އެހެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން މި ސިފަފުޅުގެ ވާހަކަ ދައްކަން އަޅުގަނޑުމެން ތެރޭގަ ޢާއްމުކޮށް ޤަބޫލު ކުރެވިފަ އޮންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅާގެ ހުރިހާ ތާކު ވޮޑިގެންވުމުގެ ވާހަކަ. އެންމެ ސުންނަ ޖަމާޢަތުގެ ޢަޤީދާއަކީ އޭގެ މައްޗަށް އަޞްޙާބު ބޭކަލުން ވާ ޢަޤީދާއަކީ. އަދި އޭގެ މައްޗަށް އުއްމަތުގެ ހަތަރު އިމާމުންނާއި، އިމާމުންނަށް ތަބާ ވަޑައިގެން އެންމެހާ ބޭފުޅުންގެ ޢަޤީދާއަކީ، ކީރިތި ޤުރްއާނާ ސުންނަތުން މި ދޭހަކޮށްދޭ ސާފު ޞަރީޙަ މާނައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅާގެ ވޮޑިގެންވަނީ ޢަރުޝީގެ މަތީގަ، އެކަލާނގެ ޢިލްމުފުޅު ހުރިހާ ތާކު، ހުރިހާ ފަރާތްތަކާ އެއްކޮށް ވޮޑިގެންވޭ. އެއީ އަސްލު ރަނގަޅު މާނައެއް. އެއީ މި އިސްމުފުޅުން ދޭހަކޮށްދޭ މާނަ. އެހެންވީމަ، އަލްބާޠިނު އެއީ ކުރިން ދެންނެވި ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުރުގަ ވޮޑިގެން ވީ ކަމުގަ ވީނަމަވެސް، އެކަލާނގެ ޢިލްމުފުޅު، އެކަލާނގެ ރަޙްމަތް، އެކަލާނގެ ދެނެވޮޑިގަތުން، އެކަލާނގެ އިރާދަފުޅު ހުރިހާ ތަކެއްޗަކާ އެއްކޮށް ވޮޑިގެން ވުމުގެ ވާހަކަ. އެއީ އަޅުގަނޑުމެން އަލްބާޠިނު މި ސިފަފުޅުން ޤަބޫލުކުރަން ޖެހޭ މާނައެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފައިވަނީ، ولقد خلقنا الإنسان ونعلم ما توسوس به نفسه ونحن أقرب إليه من حبل الوريد. ހަމަކަށަވަރުން ތިމަން އިލާހު އިންސާނާ އުފެއްދެވީމޭ. ونعلم ما توسوس به نفسه، އަދި އެ އިންސާނާގެ ނަފްސު އޭނައަށް ވަސްވާސް ދޭ ހުރިހާ ކަމެއް ތިމަން އިލާހު ދެނެވޮޑިގެންވަމޭ. ونحن أقرب إليه من حبل الوريد، ތިމަން އިލާހު އެ އިންސާނާޔާ ކައިރިވެ ކުއްތަންވެ ވޮޑިގެންވަމޭ، އޭނަގެ ކަނދުރާގެ މައިނާރަށްވުރެސް. އޭގެ މާނައަކީ އެއްވެސް ކަމެއް ﷲ އަށް ވަންހަނާވެގެން ނުވާނެ. އެ އިލާހުގެ ޢިލްމުފުޅު ނުފޯރާ އެއްވެސް ހިސާބެއް ނުވާނެ. އެ އިލާހު ދެނެވޮޑިގެންވޭ ތިބާ މިހާރު ހިތުގަ ތިޔަ ވިސްނާ ކަންތައް ވެސް. يعلم خائنة الأعين وما تخفي الصدور. ލޯތަކުގެ ޚިޔާނާތް އަދި ބެލުންތަކާއި ހިތްތަކުގަ ފޮރުވާ ވަންހަނާ ކުރައްވާފައިވާ ކަންތައްތައް އިލާހު ދެނެވޮޑިގެން. وعنده مفاتح الغيب لا يعلمها إلا هو. އިލާހުގެ ޙަޟްރަތުގަ ޣައިބުގެ ތަޅުދަނޑިތައް ވަނީ. އިލާހު މެނުވީ އެއްވެސް ފަރާތަކަށް އެ ޣައިބު އެނގިގެން ނުވޭ. ويعلم ما في البر والبحر، އެއްގަމާއި ކަނޑުގަ ވާހާ ތަކެއްޗެއް އެ އިލާހު މޮޅަށް ދެނެވޮޑިގެންވޭ. وما تسقط من ورقة إلا يعلمها، އަދި ގަހަކުން ފަތެއް ވެއްޓޭ ކަމުގަ ނުވޭ އެ އިލާހުގެ ޢިލްމުފުޅުގަ ނުވާ. އަޅުގަނޑު ބިމަށް ބަލާލާފަ، ބިމުގަ ކިތައް ތާ، ކިތައް ޖަންގަލީގަ، ކިތައް ގަހުގަ، ކިތައް ފަތް ހުންނާނެތޯ؟ އެކަމަކު އެ ފަތްތަކުގެ ވެއްޓުމާއި އެ ފަތްތަކުގެ ޙަރަކާތްތައް ﷲ ބައްލަވާ ވޮޑިގެން. ކަޅުފޮއި ރޭރޭގަ، ކަޅު ހިލަމަތީގަ، ކަޅު ހިނި ހިރޭ ހިރުން ވެސް ދެކެ އައްސަވާ އިލާހު. ހަމަ އެއްވެސް ކަމެއް މި ކާއިނާތުގަ ބޭރު ފުށުން ވިޔަސް އެއްޗެއްގެ ތެރޭގަ ވިޔަސް، އެ އިލާހުގެ ޢިލްމުފުޅާއި އިރާދަފުޅާގެ ނޫނީ ހަމަ އެއްވެސް އެއްޗަކަށް އެއްވެސް ޙަރަކާތެއް ހަނުހުރުމުގެ ޖާގައެއް ނެތް. އެއީ އަލްބާޠިން، ހުރިހާ އެއްޗެއްގެ އެތެރޭގަ އިލާހުގެ ޢިލްމުފުޅާ ފަރާތް. އެއްވެސް އެއްޗަކަށް މި ކާއިނާތުގަ އެ އިލާހުގެ ޢިލްމުފުޅާ ނުވާ، ޤުދުރަތްތެރިކަމާ ނުލާ ހަމަ އެއްވެސް ޙަރަކާތެއް ހަނުހުރުމެއް ވެސް ނުވޭ. ما تسقط من ورقة إلا يعلمها. ގަހަކުން ފަތެއް ވެއްޓޭ ކަމުގަ ނުވޭ އިލާހުގެ ޢިލްމުފުޅާ ނުވާ. ولا حبة في ظلمات الأرض، އަދި ރޭ ބިމުގެ އަނދިރިކަމުގެ ތެރޭގަ ފޮރުވި ވަންހަނާ ވެފައިވާ އޮއްޓަރެއް ކަމުގަ ވިޔަސް، ولا رطب، ރޯ އެއްޗެއްކަމުގަ ވިޔަސް، ولا يابس، ހިކި އެއްޗެއްކަމުގަ ވިޔަސް، إلا في كتاب مبين، ބަޔާންވެގެންވާ ފޮތެއްގަ ލިޔެވިފަ ނުވާ ހަމަ އެކެއްޗެއް މި ކާއިނާތުގަ ނުވޭ. އެއީ އަލްބާޠިން. އެއީ އަލްބާޠިން، ހުރިހާ ތަކެއްޗެއްގެ އެތެރޭގެ ޙާލަތްތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެމަ އިންސާނާ ވިސްނާ ކަންތައް، އިންސާނާ ފިކުރު ކުރާ ކަންތައް، އިންސާނާގެ ނަފްސުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަންހަނާވެގެންވާ އެއްވެސް ކަމެއް ނުވޭ. އޭނާ އެ ކަންކަން ވަންހަނާ ކުރެވިދާނެ ބޭރު ފުށުން މީސްމީހުންނަށް. އެހެން ނަމަވެސް، ﷲ އޭނާގެ ނަފްސުގެ ތެރޭގަ ހިނގަމުންދާ ހުރިހާ ކަމެއް ދެނެވޮޑިގެން. ޤުރްއާނުގަ ﷲ ވަޙީކުރައްވަނީ، ألم تر أن الله يعلم ما في السماوات وما في الأرض. ކަލޭގެފާނު ދެނެވަޑާ ނުގަންނަވަމު ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުތަކާ ބިމުގަ ވާހާ ކަމެއް ދެނެވޮޑިގެންވާ. ما يكون من نجوى ثلاثة إلا هو رابعهم. ތިން ފަރާތެއް، ތިން ފަރާތެއް ނުވޭ އެ ފަރާތަކާ އެކުގަ. ނަޖުވާއަކީ ސިއްރުން ދައްކާ ވާހަކަ. ތިން ފަރާތެއް ސިއްރުން ސައްލާއެއް ކުރާ ކަމުގަ ނުވޭ ހަތަރުވަނަ ފަރާތެއް ގޮތުގަ، إلا هو رابعهم، އެމީހުންގެ ހަތަރުވަނަ ފަރާތެއް ގޮތުގަ ﷲ އެމީހުންނާއެކު ވޮޑިގެންވާ ފަރާތެއް. ސިއްރު ސައްލާއެއް ނުކުރެވޭނެ. ސިއްރު ރޭވުމެއް ނުރޭވޭނެ ﷲ އަކަށް. އެތާނގަ ﷲ ވޮޑިގެންވޭގެ މާނައިގަ އިލާހުގެ ޢިލްމުފުޅު އެމީހުންނާއެކު. ولا خمسة إلا هو سادسهم، އަދި ފަސް މީހަކު ސައްލާއެއް ކުރާ ކަމުގަ ނުވޭ ހަވަނަ ފަރާތެއް ކަމުގަ ﷲ ވޮޑިގެން ނުވާ. ولا أدنى من ذلك، އެއްވަރު ކުޑަމިންވަރަށްވިޔަސް، ولا أكثر، އަދި އެއްވަރަށް ގިނަ ބައެއް ކަމުގަ ވިޔަސް، إلا هو معهم أينما كانوا، އެބައިމީހުން ވީ ކޮންމެ ތަނެއްގައިމެ އެކަލާނގެ އެބައިމީހުންނާއެކު ނުވާ އެއްވެސް ތަނެއް ނުވޭ، އެއްވެސް ބަޔަކު ނުވޭ. ثم ينبئهم بما عملوا. ދެން އެބައިމީހުން އެ ކުޅަ ޢަމަލުތަކުގެ ވާހަކަ ޤިޔާމަތްދުވަހު ﷲ އެބައިމީހުންނަށް ޚަބަރު ކުރައްވާނެ. އެމީހުން ހަނދާން ނޯންނާނެ. ޤުރުއާނުން ﷲ އަންގާފަވަނީ، أحصاه الله ونسوه. ﷲ އެތަކެތި ލިޔުއްވާ ރައްކާ ކުރައްވާފަވަނީ ފޮތްތަކުގަ. މީސްތަކުން ވަނީ އެކަންކަން ހަނދާން ނައްތާލާފަ. އެމީހުން ކުޅަ ޢަމަލުތަކެއް އަޅުގަނޑުމެން ޙަޔާތުގަ ކުޅަ ޢަމަލުތަކެއް އަޅުގަނޑުމެން ހަނދާނެއް ނެތް. އެހެންނަމަވެސް ޤިޔާމަތްދުވަހު ﷲ ތަޢާލާ އެއްޗެހި ފާޅު ކުރައްވާނެ. އެދުވަހުގަ އަނިޔާވެރިޔާ ބުނާނެ، ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها ووجدوا ما عملوا حاضرا ولا يظلم ربك أحدا. އޭނަ ބުނާނެ، މީ ކޮންފަދަ ފޮތެއް ހެއްޔޭ؟ لا يغادر صغيرة ولا كبيرة إلا أحصاها. މި ފޮތުގަ ނެތޭ ތިމަން ކުޅަ ޢަމަލުގެ ތެރެއިން ކިތަންމެ ކުޑަ އެއްޗެއް ވިޔަސް، އަދި ކިތަންމެ ބޮޑު އެއްޗެއް ވިޔަސް، އެއްވެސް އެއްޗެއް ދޫކޮށްފާ ނެތޭ. ހަމަ ހުރިހާ އެއްޗެއް މި ފޮތުގަ ލިޔެފާވާތީ، ލިޔެފާ އެބަހުއްޓޭ. ووجدوا ما عملوا حاضرا. އެބައިމީހުން ކުޅަ ޢަމަލުތައް އެބައިމީހުން ކުރިމަތީގަ ލިޔެވި ޙާޟިރު ކުރެވިފާ މަންޒަރު އެބައިމީހުން ދެކޭނެ. ولا يظلم ربك أحدا. ކަލޭގެފާނުގެ ރައްބު ހަމަ އެއްވެސް ފަރާތަކަށް އަނިޔާވެރި ވޮޑިއެއް ނުގަންނަވާނެ. ނުކުރާ ކަމެއް ކުރި ކަމަކަށް ލިޔުއްވާފައެއް ނުހުންނާނެ. ކުރި ކަމެއް ނުކުރާ ކަމަކަށް ލިޔުއްވާފައެއް ނުހުންނާނެ. އެމީހުން ކުރި ޢަމަލެއް އޭގެ މިންވަރުގަ އޭގެ ޙާލަތާ އެއްގޮތަށް ލިޔުއްވާފަ ފޮތްތަކުގަ. އެދުވަހު އިންސާނާ ކުރިމައްޗަށް އެފޮތް ހުށަހެޅޭނެ. އެ އިލާހުވީ ސިއްރުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ފަރާތް، އަލްބާޠިން އިސްމުފުޅުގަ ބަޔާން ކުރާފަ ފަދައިން. އޭނާގެ ފޮތް އެދުވަހުގަ އޭނާގެ ކަރުގަ އެޅުވޭނެ. އޭނަ ބުނެވޭނެ، اقرأ كتابك، ތިބާގެ ފޮތް ކިޔާށޭ. كفى بنفسك اليوم عليك حسيبا، ތިބާގެ މައްޗަށް ޙުއްޖަތެއް ކަމުގަ، ޙިސާބު ކުރެވޭ އެއްޗެއް ކަމުގަ ތިބާގެ ފޮތް މެދު ތިބާއަށް ފުދޭނެ. ﷲ އަލްބާޠިން، ހުރިހާ ފަރާތެއްގެ ހުރިހާ ކަމެއް އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހު. أينما كانوا ثم ينبئهم بما عملوا يوم القيامة إن الله بكل شيء عليم. އެ ދުވަހުން ޤިޔާމަތް ދުވަހު މީސްތަކުން ކުޅަ ޢަމަލުތައް ޚަބަރު އެބައިމީހުންނަށް ދެވޭ ހުއްޓޭ. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަންވީ މި ދެ އިސްމުފުޅާ މެދުގަ ވިސްނާލާއިރުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ބަޔާން ކުރާފަވަނީ އިލާހުގެ މަތިވެރިވަންތަކަމާއި، ބާރުވެރިކަމާއި، އެކަލާނގެ ޤުދުރަތްތެރިކަން. އެ ބާރުވެރިކަން ހުރިހާ ތާކަށް އެކަލާނގެ އިރާދަ ކުރެއްވި މިންވަރަކަށް އެކަލާނގެ ހިންގަވާނެ. އެކަން އެއްވެސް މީހަކަށް އިސްކޮށް ފަސްކޮށް ނުހެދޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ފަރާތެއްގެ މައްޗަށް އެ އިލާހުގެ ބާރުވެރިކަން ބަޔާންކުރާ ވަޙީކުރާފަވަނީ، والله محيط بالكافرين. ﷲ އާ ދެކޮޅަށް އެ އިލާހަށް ކުފުރުވެ ބޮޑާވެފައިވާ މީހުންގެ ވަށާ އެ އިލާހު ވޮޑިގެންވާކަމަށް. އޭގެ މާނައަކީ ހަމަ އެއްވެސް މީހަކަށް އެ އިލާހުގެ ޢަޒާބުން ރެކިގެން ފިލައިގެން ދެވޭނެ އެއްވެސް ތަނެއް ނޯންނާނެ. ފާސިދުންނާއި، މުޖްރިމުންނާއި، ކާފަރުންނާއި، ފާސިޤުންގެ ވަށައިގެން އެ އިލާހު ވޮޑިގެންވާކަން. އެއްވެސް ފަރާތަކަށް ހަމަ ހިލާ އެ އިލާހުގެ ޢަޒާބުން ރެކިގެން ނުދެވޭނެ. އެކަލާނގެ ދުނިޔޭގަ އިންސާނަކަށް މުހުލަތު ދެއްވަފާނެ. އެކަލާނގެ އެހެން ނަމަވެސް އިހުމާލު ނުކުރައްވާނެ. ދުނިޔެ ކަންކޮޅުތަކުގަ މީސްތަކުންނަށް އަނިޔާ ކުރަމުންދާ ޖައްބާރު މީހުންނާއި، ފާސިޤުންނާއި، ފާސިދުންނާއި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުން ނިކަމެތިކޮށް، އެބައިމީހުން މައްޗަށް އަނިޔާވެރިކަން ހިންގަމުންދާ މީސްމީހުންގެ ޙާލާ މެދު ﷲ ޣާފިލުވެވޮޑި ނުގަންނަވާ. އެބައިމީހުންނަށް ޙައްޤު ޖަޒާ އެކަލާނގެ ޙަޟްރަތުގަ ދެވޭނެ. ހަމަ އެއްވެސް ކަމެއް އެ އިލާހަށް ވަންހަނާ ވޮޑިގެން ނުވާނެ. ދުނިޔެއަކީ އިމްތިޙާނެއް. އެ އިމްތިޙާނު ފުރިހަމަ ކުރައްވަން އިރާދަ ކުރައްވާ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ފުރިހަމަ ކުރައްވާނެ. އެއަށްފަހުގަ ޤިޔާމަތް ދުވަހު ޙިސާބު ބެއްލެވުން. އެ ޙިސާބާ ކޮންމެ މީހަކު ކުރިމަތިލާން ޖެހޭނެ. لا تدركه الأبصار. ލޯތަކަކަށް އެ އިލާހު ނުފެނޭ. وهو يدرك الأبصار. އެ ލޯތައް އެ އިލާހު ބައްލަވާ ވޮޑިގެންވޭ. وهو اللطيف الخبير. އެކަލާނގެއީ އޯގާވަންތަ، މީސްތަކުންނާއި ދުނިޔޭގަވާ އެންމެހާ ތަކެއްޗެއް، މުޅި ކާއިނާތުގެ އެންމެހާ ތަކެއްޗެއްގެ ޚަބަރުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ޚަބީރުވަންތަ ރަސްކަލާނގެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި އިސްމުފުޅަށް، މި ދެ އިސްމުފުޅަށް އަޅުގަނޑުމެން ހެޔޮގޮތުގަ އީމާން ވެއްޖިއްޔާ، ހުރިހާ ތަކެއްޗެއްގެ މަތީގަ ވޮޑިގެންވާ ކާއިނާތުގެ މައްޗަށް އެ އިލާހުގެ ބާރާއި ނުފޫޒު ހަމައެކަނި ހިނގާ ފަރާތަށް އީމާންވާ މީހަކު ކަންކަމުގަ މުޞީބާތައް ޖެހުނީމާ އެހެން ފަރާތަކުން ނޭދޭނެ. ތިމާގެ ކަންކަން ޙައްލުކޮށްދޭން ފަރާތެއް ގޮތުގަ އެހެން ފަރާތަކުން މަދަދެއް އެހީތެރިކަމެއް އަންނާނެ ކަމަކަށް އޭނާ އުއްމީދެއް ނުކުރާނެ. އޭނާގެ ހުރިހާ ކަމެއް ގުޅި ލާމެހިފާވަނީ، އޭނާގެ ހުރިހާ އުއްމީދެއް ގުޅިފާވަނީ، ހުރިހާ ކަމެއް ތަންފީޒު ކުރުމުގެ ބާރު ލިބިވޮޑިގެންވާ އެ އިލާހު ކަމެއް އިރާދަ ކުރައްވައިފިނަމަ، ވާށޭ ވަޙީ ކުރެވުން އެކަމެއް ނިމިދާ މަތިވެރިވަންތަ ފަރާތާ އޭނާ އެއިން ކަށަވަރު ކުރަނީ، އެ އިލާހުކަން ޝިފާ ދެއްވޭނީ، އެ އިލާހަކަށް ރިޒުޤު ދެއްވޭނީ، އެ އިލާހަކަށް މީނާ ސަލާމަތްކޮށްދެވޭނީ، އެ އިލާހު ނޫން ފަރާތަކަށް އެއްވެސް އާރެއް ބާރެއް ލިބުން ނުވާކަން. އެހެންވެއްޖިޔާމު، އެ ސިފަފުޅަށް އީމާންވާ މީހަކު ހަމައެކަނި މަދަދާ އެހީތެރިކަމާ ރައްކާތެރިކަމަށް އެދޭނެ ފަރާތަކީ، އެ މަދަދާ އެހީތެރިކަމާ ރައްކާތެރިކަން ދެވޭނެ ހަމައެކަނި ފަރާތް އެއީ އައްޡާހިރު، ހުރިހާ ތަކެއްޗެއްގެ މަތީގަ ވޮޑިގެންވާ ފަރާތް، ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް އެ އިލާހުގެ ބާރާއި ޤުދުރަތްތެރިކަން ހިނގާ ހަމައެކަނި ފަރާތްދެކެ މީހާ ބިރުވެތިވާނެ. އެ ފަރާތަށް މީހާ ޚުޝޫޢަތްތެރިވާނެ، އެ ފަރާތުން މީހާ މަދަދާ އެހީތެރިކަމަށް އެދޭނެ. އަލްބާޠިން، މުޅި ކާއިނާތުގެ އެތެރޭގަ ފޮރުވިފައިވާ ހުރިހާ ސިއްރުތައް ދެނެވޮޑިގެން ވާކަމަށް ޤަބޫލުކޮށް، އެ ސިފަފުޅަށް އީމާންވާ ފަރާތް ބޭރުފުށަށްވުރެ އެތެރެފުށް އޮމާން ކުރާނެ. އެ ސިފަފުޅަށް އީމާންވާ ފަރާތް ބޭރުފުށާ އެތެރެފުށާ ދެގޮތެއް ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޭނާގެ ހިތް ޚަލާޞް ކުރާ ޙާލުގަ އޭނާގެ އެތެރެފުށް ސީދާ ކުރަން މަސައްކަތް ކުރާނެ. ބޭރުފުށުން މީހާ ކިތަންމެ ރީތިކޮށްވެސް ދެއްކިދާނެ. އެހެންނަމަވެސް އެތެރޭގަ ހަސަދަޔާ ރުޅިވެރިކަމާއި، ބޮޑާވެރިކަމާއި، މީސްތަކުން މައްޗަށް ނުނިޔަތްލުމާއި، އަދި މިނޫންވެސް ތިމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފާ ކަމަކާ އެކުވެރިވާ ހިނދުގަ އެ ފާފަތަކަށް އަރާގަތުމުގެ އާދައެއް ނުހުންނާނެ. އަލްބާޠިނު، މި ސިފަފުޅަށް އީމާންވާ މީހަކު. ޅެންވެރިޔާ ވިދާޅުވެފަވަނީ، إذا خلوت الدهر يوما فلا تقل خلوت. ތިބާ ތަނެއްގަ އެކަހެރިވެއްޖެޔާ ނުބުނާށޭ ތިމަންނަ މިހުރީ އެކަންޏޭ، ولكن قل علي رقيب، އެހެނެއްކަމަކު ބުނާށޭ ތިމަންގެ މައްޗަށް ބައްލަވާ ފަރާތެއްވޭ. އަލްބާޠިނު، މި ސިފަފުޅަށް އީމާންވާ މީހަކު ކޮންމެ ތާކު ހުއްޓަސް އޭނާ އެނގި ކަށަވަރު ވާނެ ތިމަންނެ ސިއްރުވެ ވަންހަނާވެ އެއްވެސް ތާކު ފިލާ ނޯވޭނެކަން. إذا ما خلوت بريبة في ظلمة فالنفس داعية إلى الطغيان. ޅެންވެރިޔާ ވިދާޅުވަނީ ތިބާ ތަނެއްގަ އެކަހެރިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމަކާ އެކަހެރިވާ ހިނދުގަ، ތިބާގެ ނަފްސު އެ ފާފައިން އަރާގަތުމަށް ގޮވަމުންދާ ހިނދު، ތިބާ ބުނާށޭ، فاستحي من نظر الإله، އިލާހުގެ ބެއްލެވުމަށް ތިބާ ލަދުވެތިވާށޭ. وقل لها، އެ ނަފްސަށް ބުނާށޭ، إن الذي خلق الظلام يراني، މި އަނދިރިކަން އުފެއްދެވި އިލާހު ތިމަން ބައްލަވާ ވޮޑިގެންވޭ. އަޅުގަނޑުމެންނަށް ކޮޓަރީ ބޮކިވެސް ނިއްވިދާނެ. އަޅުގަނޑުމެންނަށް ކޮޓަރީގެ ދޮރުތައް ވެސް ލެއްޕިދާނެ، ކުރިމަތީގަ ސެކިއުރިޓީ ވެސް ބެހެއްޓިދާނެ. އެހެންނަމަވެސް އިލާހުގެ ބެއްލެވުމަކުން އަޅުގަނޑަކަށް ނުފިލޭނެ. އެ ފިލާކަށް އަޅުގަނޑަކަށް ނުދެވޭނެ. އެއީ އަލްބާޠިން، މި ސިފަފުޅަށް އީމާންވާ މީހަކު ޤަބޫލުކުރާނެ ޢަޤީދާއަކީ. އަބަދުވެސް އެ އިލާހުގެ ބެއްލެވުމަށް އޭނާ ބިރުވެތިވާނެ. އެ އިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވޭނެކަން އޭނާ ޤަބޫލުކުރާނެ. އެހެންވީމާ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މަދަދަށް އެދި ދަންނަވަންވީ، އޭ ظاهرުއޭ، ޔާ ظاهر، އިބަ އިލާހު ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް އިބަ އިލާހުގެ ބާރު ޤުދުރަތްތެރިކަން ފާޅުވެގެންވާ، ހުރިހާ ތަކެއްޗެއްގެ މަތީގަވާ ފަރާތެއް، މި އަޅާޔަށް އިބަ އިލާހުގެ ޙަޟްރަތުން އާރާއި ބާރު ދެއްވާނދޭ، މި އަޅާއަށް ރިޒުޤު ދެއްވާނދޭ، މި އަޅާގެ ހަށިގަނޑުގަ އާރާއި ބާރު ލައްވާނދޭ. މި އަޅާއަކީ މި އަޅާގެ ބެލެހެއްޓުންތެރީގެ މައްޗަށް މި އަޅާގެ އަމުރު ތަންފީޒު ކުރެވޭ ބާރުވެރިއެއްކަމުގަ ލައްވާނދޭ. އެ އިލާހު ޙަޟްރަތުން އެދެންވީ. އަދި އޭ ބާޠިނުއޭ، ޔާ ބާޠިން، އިބަ އިލާހުވީ ހުރިހާ ކަމެއްގެ އެތެރެއަށް ދާންދެން ދެނެވޮޑިގެންވާ އިލާހުކަމުގަ ވީހިނދު، މި އަޅާގެ އެތެރެފުށް އިޞްލާޙު ކޮށްދެއްވާނދޭ. މި އަޅާއަކީ މީސްތަކުން ހީކުރާ ވަރަށްވުރެ އެތެރެފުށް މާ ރަނގަޅު މީހެއްކަމުގަ ލައްވާނދޭވެ. ބޭރުފުށުން މީހުން ކުރިމަތީގަ ރީތި ދަޅަ ދައްކާ، އެތެރެފުށް ހަލާކުވެފާ މީހެއްކަމުގަ މި އަޅާ ނުލައްވާތޯ، މި އިސްމުފުޅުން އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަކީ ބާރުވެރިންކަމުގަ ލައްވާނެ. އަޅަމެންނަށް އިލާހުގެ މަތިވެރި މަދަދާ އެހީތެރިކަން ލިބޭނެ. އަދި އަޅުގަނޑުމެންނަކީ އެތެރެފުށް އިޞްލާޙު ކުރަން މަސައްކަތް ކުރާ އިޚްލާޞްތެރި ބައެއްކަމުގަ ވާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.